নয়া বইন্যা আইলা গো দামান্দেরও বাড়ি। নয়া বইন্যা আইলা গো দামান্দে। আমার জামাই খেতে? আয় রে গো, জামাই আছে, জামাই আইবো। মাই, ই বুড়া বেটা ইগু দেখি মুখো রুমাল দিয়া উবা। মাই, মাই, তাইন যেমলা ভাব ধরছইন, যেমন তাইনউ জামাই। তুই ইনো কিতা করস? আমি বুঝারাম, বুঝাইরাম। আখতা যদি চের বেড়াইয়া উঠি যায় গিয়া, তে নু বাসর ঘর ভাঙ্গিয়া অইবো গিয়া খেরো ঘর। আচ্ছা, ঠিক আছে, টেনশন আলি। ওটা হইতে পারে। তুমি ইনো কিতা? তুমি ইনো কিতা? পারে না, পারে না। মানষর লগে সুব্যবহার করিও, মানষে বালা কইবা, তুমারেও বালা কইবা, আমারেও বালা কইবা, বুঝছো নি? ব্যবহার বালা রাখিও। ও চাচা, ইয়ার্কি মারিও না। আমার জামাই কই? পারে না, পারে না, ইতা কইতো পারে না। আল্লায় গুনা লেখিলাইবা। তে কিতা, তুমি আমার দাদা হও নি? সুবহানাল্লাহ, সুবহানাল্লাহ, ইতা কিতা কও? আল্লায় গুনা লেখিলাইবা রে গো, আল্লায় গুনা লেখিলাইবা। তুমার নু আইজকু দিনো সুনাউল্লার লগে বিয়া অইছে, আমি নু সুনাউল্লা। ও চাচা, তুমি আমার জামাই অইতায় কেনে? তুমার মাথা ঠিক আছে নি? ও আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। এরে, তুমারে আম্মায় কুনতা কইয়া দিছইন না নি? তুমার বিয়া তো সুনাউল্লার লগে অইছে, আমি তো সুনাউল্লা। এরে, আমার আম্মারে আনিয়া দেও, নাইলে আমি যাইমুগি বারইয়া অখন। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা তুমি কিতা কইলায়? আম্মায় অত সাধ আহ্লাদ করি তুমারে আমার গেছে বিয়া দিছইন। আমি তুমারে কত আদর করমু, সুহাগ করমু, মায়া করমু, আমার জান থাকি তুমারে বেশি মায়া করমু, বেশি। কিতা বা সোনাউল্লা, জেল থাকি ছুটিয়া আইছো নি? অমন কথা কইস না রে ভাই, মনো বড় কষ্ট লাগে রে। আমার গেছে টেকা পয়সা কুনতা নাই, বুঝছত নি? হ্যাঁ। আমারে একটু বাড়িখানো নিয়া দেস না নে। তুমি তো অখন ফকির, তুমারে নিয়া লাভ নাই। মানিকে তো 2 বছর আগে কাম লইলিছে। কিতা করছে? হেউ তো আমারে ডুবাইছে রে ভাই। অউ 13 বছরর ডিগা বুড়ি অগুরে আমারে বিয়া দিয়া আমারে 6টা বছর জেল খাটাইছে রে ভাই। হাছানি, 2 বছর আগে তো হে অউ ফুরিরে বিয়া করিয়া অখন সোনার সংসার করের। হ্যাঁ? ই কিতা কইলা? অউ মানিকে আমারে ডেটো দিয়া, আর এ বুঝি অউ ফুরি বিয়া করিয়া সংসার করের। তে আইজ মানিকরে খাইয়া ছাড়ি দিমু। ভাই, আমারে একটু নিয়া দেস না রে ভাই। ঠিক আছে, বাবা, অখন আমার সময় নাই। ওই যে সোনাউল্লা আইছে, 6 বছর জেল খাটিয়া। খাটতো না নি, 13 বছরর ফুরিরে বেটা বিয়া করছে, তে খাটতো না তে কিতা করতো? এ, সিদ্দিক নি বে? ওই, ওই। ইয়াল্লা রে ভাই, তোরে পাইলি যে ভালা অইছে, আমারে একটু বাড়িখানো নিয়া দে। ওই, ওই, 13 বছরর ফুরি বিয়া করিয়া 6 বছর জেল খাটিয়া কিতা মজা পাইছো? আর অখন আইছো সিদ্দিক নি রে ভাই, আমারে বাড়িখানো নিয়া দে। আমার গালা থাকি হরো রে বাবা। বাবা, তুমি লাউয়ার চাচা। হায় রে, হায় রে, আত্তি গাতো পড়লে তোর লাখান চামচিকায় লাত মারে। মার, সোনাউল্লার দিন একদিন ফিরিয়া আইবো। আহ, মানষর সামনে কানলে চউখেদি এক ফুটা পানি আয় না। ও আল্লাহ, ও আল্লাহ, তুমি আমারে কান্দন দেও, আর আমার চউখর ভিতর থাকি যত পানি আছে, হকল ফুটি ফালাই আমার মনর শান্তি দেও রে বা আল্লাহ। মানিক, ও মানিক, তুই কামটা কিতা করলে রে মানিক? 13 বছরর ফুড়িরে সোনাউল্লার লগে বিয়া দিয়া 6টা বছর জেল খাটাইলে রে ভাই। আমার বউর 18 বছর ফুরতে তুই মানিকে কিলা কামটা লইলিলে রে? সোনাউল্লার অভিশাপ, অউ সোনাউল্লার অভিশাপ তোর আড়ে আড়ে, পাওয়ে পাওয়ে, চউখে চউখে অভিশাপ তোর গাত লাগবো রে। হায় রে, হায় রে, আমার কান্দন শেষ অওয়ার তো রে। 6টা বছর আমার চউখেদি জর জরাইয়া বৃষ্টি পড়ছে। ও বৃষ্টি, ও মানিক ইগু লেয়াড়া, ইগুরে কিতা দেখিয়া তুমি বিয়া করলায়? তুমি আমার লাগি কিছুদিন অপেক্ষা করতায় পারলায় না নি গো? মানিকর বাইচ্চা মানিক, তুই আমার বউ নিছস, আমি তোরে দুনিয়ার থাকি উঠাইয়া আমার বউরে আরবার আমি জেগাত আনমু, কথাটা মনো রাখিস রে মানিক।